잠자기 전 들려주는 동화입니다. 오늘의 이야기는 백설공주. 옛날 어느 왕국에 백설공주가 태어났어요. 하지만 왕비는 백설공주를 낳고 죽고 말았어요. 왕은 새 왕비를 데려왔어요. 새 왕비는 밤마다 요술 거울에게 물었어요. 거울아, 거울아, 이 세상에서 누가 제일 예쁘니? 거울이 대답했어요. 왕비님이 제일 아름다우십니다. 세월이 흘러 백설공주는 점점 예뻐져 갔어요. 새 왕비는 또 거울에게 물어봤어요. 거울아, 거울아, 이 세상에서 누가 제일 예쁘니? 거울이 대답했어요. 왕비님이 아름다우십니다. 하지만 백설공주가 더 아름답습니다. 마침 창밖에 백설공주가 보였어요. 백설공주는 하얀 피부에 앵두같이 새빨간 입술을 가진 아가씨로 자랐어요. 백설공주를 본 새 왕비는 화가 났어요. 그래서 사냥꾼을 불러 백설공주를 죽이라고 명령했어요. 사냥꾼은 백설공주를 숲으로 데리고 가서 죽이려고 했어요. 사냥꾼님, 왜 저를 죽이려고 하세요? 살려주세요. 공주님, 죄송합니다. 왕비님께서 시키셔서. 사냥꾼님, 살려주세요. 사냥꾼은 백설공주의 눈물에 마음이 흔들렸어요. 공주님, 그럼 저 깊은 숲속으로 도망가세요. 그리고 사냥꾼은 새 왕비에게 백설공주의 심장 대신 멧돼지의 심장을 주었어요. 새 왕비는 만족해하며 웃었어요. 백설공주는 깊은 숲속으로 도망갔어요. 저 멀리 오두막집이 보였어요. 백설공주는 오두막집의 작은 문으로 들어갔어요. 식탁에는 맛있는 음식과 7개의 작은 의자가 있었어요. 배가 고팠던 백설공주는 음식을 먹었어요. 그리고 2층으로 올라오니 7개의 작은 침대들이 있었어요. 너무도 피곤했던 백설공주는 잠이 들고 말았어요. 오두막집의 주인인 7 난쟁이들이 집에 돌아왔어요. 음식들이 없어. 여기 와봐. 난쟁이들은 침대에 어여삐 잠들어있는 백설공주를 보았어요. 우와, 예쁘다. 모두들 넋을 놓고 바라봤어요. 그때 백설공주가 잠에서 깨어났어요. 그리고 여기에 오게 된 사연을 말했어요. 안타깝게 여긴 난쟁이들은 백설공주와 함께 살기로 했어요. 그때 새 왕비는 또 거울에게 물어봤어요. 거울아, 거울아, 이 세상에서 누가 제일 예쁘니? 왕비님이 아름다우십니다. 하지만 저 숲속의 백설공주님이 더 아름다우십니다. 놀란 왕비는 거울에 비춰진 백설공주를 보고 화가 났어요. 새 왕비는 할머니로 변신해 숲속으로 갔어요. 아가씨, 리본 좀 사세요. 어머, 정말 예쁘네요. 자, 내가 예쁘게 묶어줄게요. 새 왕비는 백설공주의 허리를 세게 묶었어요. 백설공주는 숨이 막혀 쓰러졌어요. 새 왕비는 쓰러진 백설공주를 보고 만족해하며 떠났어요. 일을 마치고 돌아온 난쟁이들은 쓰러진 백설공주를 보고 깜짝 놀랐어요. 슬피 울던 난쟁이들은 백설공주의 허리에 묶여있는 리본을 풀었어요. 그 순간 백설공주는 큰 숨을 쉬며 눈을 떴어요. 그때 새 왕비는 또 거울에게 물었어요. 거울아, 거울아, 이 세상에서 누가 제일 예쁘니? 왕비님이 아름다우십니다. 하지만 백설공주가 더 아름답습니다.
왕비는 몹시 화가 났어요. 왕비는 또 할머니로 변장하고 백설공주에게 갔어요. 아가씨, 머릿결이 참 고우시네요. 제가 머리를 빗겨드릴게요. 독이 묻은 빗으로 머리를 빗기자 백설공주는 쓰러졌어요. 만족한 새 왕비는 돌아갔어요. 일을 마치고 돌아온 난쟁이들은 쓰러져 있는 백설공주를 보고 깜짝 놀랐어요. 슬피 울던 난쟁이들이 백설공주의 머리에서 빗을 빼자 백설공주는 깨어났어요. 난쟁이들은 백설공주에게 낯선 사람에게는 문을 열어주지 말라고 신신당부했어요. 그때 새 왕비는 또 거울에게 물었어요. 거울아, 거울아, 이 세상에서 누가 제일 예쁘니? 왕비님이 아름다우십니다. 하지만 백설공주가 더 아름답습니다. 왕비는 몹시 화가 났어요. 왕비는 또 할머니로 변장하고 백설공주에게 갔어요. 아가씨, 사과 좀 사줘요. 죄송해요. 낯선 사람에게는 문을 열어주지 말라고 했어요. 그럼 물 한 잔만 줘요. 마음씨 착한 백설공주는 할머니에게 물을 주었어요. 물을 마신 할머니는 고맙다며 백설공주에게 사과 한 개를 주었어요. 빨간 사과는 너무도 먹음직스러워 보였어요. 아가씨, 돈은 안 받을 테니 그냥 먹어요. 할머니 말에 백설공주는 사과 한 입을 베어 물었어요. 독이 묻은 사과가 목에 걸려 백설공주는 쓰러지고 말았어요. 만족한 새 왕비는 떠났어요. 일을 마치고 돌아온 난쟁이들은 쓰러져 있는 백설공주를 보고 슬피 울었어요. 난쟁이들은 백설공주를 아름다운 꽃으로 유리관에 장식했어요. 마침 이웃마을의 왕자님이 아름다운 백설공주를 보았어요. 왕자님은 아름다운 백설공주를 자신의 왕국으로 데려가기로 했어요. 백설공주의 관을 옮기던 난쟁이는 그만 돌불에 걸려 넘어졌어요. 그 순간 백설공주의 목에 걸려있던 사과가 툭 튀어나와 백설공주는 살아났어요. 그리고 백설공주는 왕자님과 결혼했습니다. 그동안의 일을 들은 왕자님은 새 왕비를 혼내주기 위해 무도회에 초대했습니다. 왕자님은 무도회에 온 새 왕비에게 빨간 구두를 선물했습니다. 빨간 구두를 신은 새 왕비는 갑자기 춤을 추기 시작했어요. 그 구두는 멈추지 않고 춤을 추게 하는 구두였어요. 지금도 새 왕비는 어디에선가 춤을 추고 있을 거예요. 끝. 잠자기 전 듣는 동화. 오늘의 이야기는 빨간 모자. 옛날 어느 마을에 너무도 마음씨 좋은 소녀가 살고 있었어요. 소녀는 할머니가 선물해주신 빨간 모자를 늘 쓰고 다녀 모두들 빨간 모자라고 불렀어요. 어느 날 엄마가 빨간 모자에게 심부름을 시켰어요. 빨간 모자야, 할머니가 편찮으시니 케이크와 포도주를 갖다 드리렴. 한눈 팔지 말고 곧장 할머니 집으로 가야 한다. 네, 엄마, 걱정 마세요. 할머니를 만날 생각에 빨간 모자는 콧노래를 부르며 집을 나섰어요. 할머니 집으로 가는 길에는 줄줄줄 맑은 시냇물도 치즈베베 새들도 팔랑팔랑 나비도 예쁜 꽃들도 많았어요. 하지만 빨간 모자는 엄마의 말을 생각하며 열심히 할머니 집으로 가고 있었어요.
그 모습을 보던 늑대는 은근슬쩍 빨간 모자 옆을 다가와 물었어요. 빨간 모자야, 어디 가니? 너무도 착한 빨간 모자는 나쁜 늑대인 줄도 모르고 대답했어요. 할머니가 편찮으셔서 케이크와 포도주를 드리러 가고 있어. 그럼 할머니한테 예쁜 꽃도 갖다 드리면 어때? 엄마가 한눈 팔지 말고 할머니 집으로 가라고 하셨는데. 괜찮으신 할머니가 예쁜 꽃을 보시면 빨리 나으실 거야. 늑대의 말에 빨간 모자는 할머니가 좋아하실 생각에 꽃밭으로 갔어요. 빨간 모자가 할머니께 드릴 꽃을 꺾는 동안 늑대는 할머니 집으로 달려가 빨간 모자인 척 할머니께 문을 열어달라고 했어요. 할머니, 저 빨간 모자예요. 문 좀 열어주세요. 할머니가 아파서 문을 못 열으니 빗장을 열고 들어오렴. 늑대는 빗장을 열고 들어와 할머니를 한 입에 꿀꺽 삼키고 할머니 옷을 입고 침대에 누웠어요. 빨간 모자가 올 때가 되었는데. 늑대는 실실 웃으며 빨간 모자를 기다렸어요. 빨간 모자는 꽃을 한아름 꺾어 할머니 집에 도착했어요. 할머니, 저 빨간 모자예요. 그래, 들어오렴. 빨간 모자는 굵고 허스키한 할머니 목소리에 고개를 갸웃하며 집에 들어갔어요. 할머니는 침대에 누워 계셨죠. 그런데 할머니가 이상했어요. 할머니, 귀가 왜 이렇게 커요? 너의 목소리를 잘 들으려고 그렇단다. 그럼 손은 왜 이렇게 커요? 너의 손을 잘 잡으려고 그렇단다. 그럼 입은 왜 이렇게 커요? 너를 한 입에 먹으려고 크지. 늑대는 빨간 모자도 한 입에 꿀꺽 삼켰어요. 할머니와 빨간 모자를 삼킨 늑대는 드르렁 드르렁 잠이 들었어요. 늑대의 코 고는 소리가 얼마나 큰지 지나가던 사냥꾼에게까지 들렸어요. 사냥꾼은 잠들어 있는 늑대를 발견했어요. 늑대를 죽이려던 순간 배가 꿀렁꿀렁 거리며 작은 소리가 났어요. 살려주세요! 살려주세요! 사냥꾼은 늑대의 배를 갈라 할머니와 빨간 모자를 살려주고 그 속에 커다란 돌들을 잔뜩 넣고 배를 꿰맸어요. 잠에서 깨어난 늑대는 목이 말랐어요. 늑대는 커다란 배를 만족한 듯 툭툭 치고 호수로 어기적 갔어요. 그런데 뱃속에 커다란 돌들이 어찌나 무거운지 늑대는 물을 마시려고 고개를 숙이는 순간 호수에 빠져 죽고 말았답니다. 끝! 잠자기 전 들려주는 동화. 오늘의 동화는 아기 돼지 삼형제. 옛날 숲속 마을에 엄마와 아기 돼지 삼형제가 오순도순 살고 있었어요. 어느 날 엄마가 아기 돼지 삼형제에게 말했어요. 얘들아, 이제 너희들도 다 컸으니 각자 집을 짓고 살렴. 네, 엄마. 무서운 늑대를 조심해라. 엄마, 걱정 마세요. 아기 돼지 삼형제는 씩씩하게 대답을 하고 룰루랄라 노래를 부르며 집을 떠났어요. 집을 떠나 한참을 걸으니 세 갈래길이 나왔어요.
첫째 돼지는 길바닥에 털썩 주저앉으며 말했어요. 난 여기에 집을 지을래. 그러자 둘째 돼지가 말했죠. 그럼 난 이쪽에 집을 지을래. 그리고 셋째 돼지가 말했죠. 그럼 난 저쪽에 집을 지을래. 첫째 돼지가 주위를 둘러보자 추수하고 남아있는 볏짚들이 보였어요. 옳지, 그럼 난 볏짚으로 집을 지어야겠다. 첫째 돼지는 볏짚으로 대충대충 금세 집을 짓고 누워 낮잠을 잤어요. 둘째 돼지도 주위를 둘러봤어요. 땔감을 하고 남아있는 나뭇가지들이 보였어요. 옳지, 난 나뭇가지들로 집을 지어야겠다. 둘째 돼지는 나뭇가지로 건성건성 집을 짓고 누워서 낮잠을 잤어요. 셋째 돼지도 주위를 둘러보았어요. 튼튼한 벽돌이 보였어요. 옳지, 난 벽돌로 집을 지어야겠어. 무서운 늑대가 쳐들어와도 끄떡없이 말이야. 셋째 돼지는 땀을 뻘뻘 흘리며 벽돌로 튼튼한 집을 지었어요. 낮잠에서 깨어난 첫째 돼지와 둘째 돼지는 셋째 돼지에게 왔어요. 첫째 돼지가 말을 했어요. 아이고, 셋째야, 넌 아직도 집을 짓고 있니? 나처럼 볏짚으로 집을 지으면 금방 지을 텐데. 둘째 돼지가 말했어요. 나처럼 나뭇가지로 집을 지어도 금방 지을 텐데. 첫째 돼지와 둘째 돼지가 비웃어도 셋째 돼지는 열심히 집을 지었어요. 실컷 놀다 첫째 돼지와 둘째 돼지는 집으로 돌아갔어요. 이것을 보고 있던 늑대는 어슬렁어슬렁 첫째 돼지 집으로 갔어요. 아기 돼지야, 문 좀 열어주렴. 응, 늑대잖아. 놀란 첫째 돼지는 문을 꾹꾹 잠갔어요. 늑대는 씩 웃고 나서 숨을 크게 들이마시고 후 하고 입김을 불었지요. 그러자 볏짚으로 만든 첫째 돼지의 집은 휙 날아가 버렸어요. 첫째 돼지는 둘째 돼지의 집으로 도망쳤어요. 둘째야, 늑대가 나타났어. 문 좀 열어주렴. 형님, 제 집은 튼튼하니 걱정 마세요. 늑대가 둘째 돼지의 집에 왔어요. 아기 돼지야, 문 좀 열어주렴. 둘째 돼지는 문을 꾹꾹 잠갔어요. 늑대는 씩 웃고 나서 숨을 크게 들이마시고 하고 입김을 불었지요. 그러자 나뭇가지로 만든 둘째 돼지의 집은 화르르 무너졌어요. 첫째 돼지와 둘째 돼지는 셋째 돼지의 집으로 도망갔어요. 셋째야, 늑대가 나타났어. 문 좀 열어주렴. 형님들, 어서 들어오세요. 저희 집은 튼튼하니 걱정하지 마세요. 늑대는 헐떡이며 셋째 돼지의 집에 왔어요. 아기 돼지야, 문 좀 열어주렴. 셋째 돼지는 문을 꾹꾹 잠갔어요. 늑대는 또 숨을 크게 들이마시고 하고 입김을 불었지요. 하지만 집은 꿈쩍도 하지 않았어요. 화가 난 늑대는 집을 끙끙 밀어도 보고 발로 힘껏 차보았지만 자기 발만 아플 뿐이었어요. 아기 돼지 삼형제는 놀란 가슴을 쓸어내리며 따뜻한 차를 마시고 있었어요. 늑대는 씩씩거리며
집 안으로 들어갈 곳을 찾았어요. 오라, 저기로 들어가면 되겠구나. 늑대는 지붕 위 굴뚝으로 올라갔어요. 똑똑한 셋째 돼지는 벽난로에 불을 지피고 커다란 솥에 물을 펄펄 끓였어요. 늑대는 아무것도 모르고 굴 속으로 쏙 들어와 팔팔 끓는 물에 퉁덩 빠지고 말았어요. 뜨거워! 늑대 살려! 늑대는 놀라 도망을 가버렸어요. 그 후 첫째 돼지와 둘째 돼지도 벽돌로 튼튼하게 다시 집을 지었답니다. 끝! 잠자기 전 들려주는 통화. 오늘의 이야기는 시골쥐와 서울쥐. 옛날 시골에 사는 쥐가 서울에 사는 친구 쥐에게 초대를 받아 서울에 올라왔어요. 서울쥐는 여기저기 멋진 곳도 가고 맛있는 음식도 실컷 먹게 해준다고 약속했어요. 서울쥐는 시골쥐를 데리고 서울의 이곳 저곳을 돌아다니며 구경을 시켜주었어요. 서울에는 신기하고 재미난 것들이 아주 많았어요. 어느덧 해가 뉘엿뉘엿 지고 둘은 다리도 아프고 몹시 배가 고팠어요. 서울쥐도 꼬르륵, 시골쥐도 꼬르륵. 서울쥐는 시골쥐를 으리으리한 식당으로 안내했어요. 식당에서는 맛있는 냄새가 솔솔 풍겼어요. 시골쥐는 주방 식탁 위에 차려진 음식들을 보고 깜짝 놀랐어요. 신선한 과일과 샐러드, 갓 구워낸 고소한 빵, 지글지글 맛있어 보이는 스테이크와 붉은 포도주, 그리고 치즈케이크가 놓여 있었어요. 시골쥐는 눈을 동그랗게 뜨고 탄성을 지르며 서울쥐에게 물었어요. 우와, 맛있겠다. 서울쥐야, 넌 이렇게 맛있는 음식들만 먹고 사니? 또 이쯤이야. 서울에서는 흔하게 먹지. 자, 어서 먹자. 서울쥐는 우쭐대며 말했어요. 시골쥐가 포크를 들고 막 먹으려던 순간 뚜벅뚜벅 발소리가 나고 문이 벌컥 열렸어요. 그런데 갑자기 서울쥐가 쥐구멍을 향해 달리기 시작했어요. 영문도 모르고 시골쥐도 서울쥐를 따라 냅다 달렸어요. 시골쥐는 털썩 주저앉아 숨을 고르고 식은땀을 닦았어요. 시골쥐가 서울쥐에게 물었어요. 서울쥐야, 왜 갑자기 달아난 거니? 별일 아니야. 발소리가 사라지자 서울쥐가 다시 말했어요. 시골쥐야, 많이 먹으렴? 서울쥐는 아무 일도 없다는 듯 맛있게 음식을 먹기 시작했어요. 하지만 시골쥐는 음식을 먹을 수가 없었어요. 너무도 놀라 입맛이 싹 달아나 버렸거든요. 그때 또 뚜벅뚜벅 발소리가 들렸어요. 서울쥐는 음식을 먹다 말고 쥐구멍을 향해 달렸어요. 시골쥐도 서울쥐와 같이 쥐구멍으로 달렸어요. 시골쥐는 심장이 두근두근 뛰고 식은땀이 줄줄 흐르고 다리에 힘이 풀려 후들후들 떨렸어요. 발소리가 사라지자 서울쥐가 말했어요. 시골쥐야, 어서 먹으렴.
시골쥐가 말했어요. 서울쥐야, 서울은 멋이 있는 곳도 맛이 있는 음식들도 많지만 이렇게 마음 졸이고 살고 싶지 않아. 난 편안한 시골, 우리 집이 더 좋은 것 같아. 잘 있어. 시골쥐는 서울쥐에게 작별 인사를 하고 서울을 떠났어요. 시골쥐는 시골집에 내려와 맑은 공기를 마시고 신선한 야채와 과일들을 먹으며 평화롭고 편안하게 살았답니다. 끝. 잠자기 전 들려주는 동화. 오늘의 이야기는 욕심 많은 개. 어느 작은 마을에 욕심이 아주 많은 개가 살고 있었어요. 나른한 오후 나무 그늘 아래 낮잠을 자던 개는 맛있는 냄새를 맡았어요. 맛있는 냄새는 많은 사람들이 북적이는 식당이었죠. 배가 고파진 개는 식당 앞을 어슬렁 거리다 골목길에 떨어져 있는 커다란 고기 덩어리를 발견했어요. 우와, 맛있어 보이는 커다란 고기다. 개는 고기 덩어리를 텁썩 물고 주위를 살펴보았어요. 여기서 먹다간 누가 빼앗아 먹을지도 몰라. 집으로 가져가서 혼자만 먹어야지. 욕심 많은 개는 집을 향해 달리기 시작했어요. 그런데 너무 열심히 달리다 보니 숨이 차고 목이 말랐어요. 개는 달리기를 멈추고 숨을 헐떡거렸어요. 하지만 고기 덩어리는 꽉 물고 놓지 않았지요. 잠시 뒤 개는 개울다리 앞에 이르렀어요. 이 개울만 건너면 우리 집이야. 물에 빠뜨리면 안 되니까 조심조심 건너야지. 개는 쫄깃쫄깃 맛있는 고기를 혼자 먹을 생각을 하고 패시시 미소를 지으며 부지런히 다리를 건넜어요. 너무 달려 힘들었는지 다리 중간쯤 천천히 걸으며 개는 다리 밑을 내려다보고 깜짝 놀랐어요. 아니 글쎄, 물속에 자기와 똑같이 생긴 녀석이 자신을 바라보고 있는 것이 아니겠어요? 더구나 커다란 고기 덩어리까지 물고 말이에요. 아니, 저 녀석은 누구지? 뭐야, 내 것보다 훨씬 큰 고기를 물고 있잖아? 개는 물속의 녀석을 바라보고 인상을 쓰며 노려보았어요. 그러자 물속의 개도 인상을 쓰고 똑같이 자신을 노려보는 게 아니겠어요? 개는 화가 났어요. 저렇게 조그만 녀석이 어디서 저렇게 커다란 고기를 구했을까? 겁을 주어 저 고기를 빼앗고 쫓아야겠다. 개는 물속의 개에게 이빨을 드러내고 으르렁거렸지요. 그러자 물속의 개도 이빨을 드러내고 으르렁거리지 뭐예요? 개는 점점 더 화가 났어요. 저것 봐라. 조그만 것이. 좋아, 더 무섭게 해주지. 개는 사나운 표정을 지으며 큰 소리로 짖었어요. 왈왈왈! 그 고기 내놓지 못해. 붕덩. 순간 물고 있던 고기가 개울로 빠지고 말았어요. 물론 물속의 개가 물고 있던 고기도 사라지고 말았지요. 개는 물속의 개가 바로 자신이었다는 것을 뒤늦게 깨달았지만 이미 때는 늦어버렸어요. 안 돼, 아까운 내 고기. 욕심부리다 이게 뭐야. 깽깽깽. 개울물에 둥둥 떠내려가는 고기 덩어리를 보며 개는 입맛을 쩝쩝 다셨답니다. 끝.